అందరికి ఈ వీడియోలో వచ్చి ఏంటంటే మనకి ఫ్యాషన్ వెహికల్‌లో గానీ, స్కూటీలో గానీ మనకి ఇలా బ్యాక్ మడ్గార్ అయితే లూజ్ నాయిస్ అయితే వస్తూ ఉంటది. దానికైతే సింపుల్ ట్రిక్ అయితే చెప్తాను. దానికోసం అయితే మనం డిక్కీ అయితే ఓపెన్ చేసుకోవాలి. డిక్కీ ఓపెన్ చేసుకున్న తర్వాత ఇక్కడ పెట్రోల్ ట్యాంక్ పక్కన 2 10 బోల్ట్లు అయితే ఉన్నాయి కదా! అయితే ఓపెన్ చేసుకొని ట్యాంక్ క్యాప్ అయితే ఓపెన్ చేసుకొని, ఆ ప్లేట్‌ని అయితే తీసుకోవాలి. సైడ్‌కి తీసుకోవాలి. తీసుకున్న తర్వాత మనకి ఇక్కడ ఘాట్ ఉంది కదా! సీట్ రింగ్ ఉంది కదా! సీట్ రింగ్‌ని అయితే ఓపెన్ చేసుకోవాలి. ఓపెన్ చేసుకున్న తర్వాత నెక్స్ట్ మనకి బ్యాక్ సైడ్ డేంజర్ లైట్ పైన క్యాప్ అయితే ఉంది. క్యాప్ని అయితే జస్ట్ కదిపితే రిమూవ్ అయిపోద్ది. రిమూవ్ అయిపోయిన తర్వాత మనకి అక్కడ కంప్లైంట్ చూసారు. అక్కడ సైడ్ ప్యానల్ ఉన్నాయి కదా, ప్యానల్కి వచ్చి 2 క్లాంపులు అయితే ఇరిగిపోయినాయి. ప్యానల్ అయితే ఎటువంటి వెల్లింగ్ కానీ ఎటువంటి రీప్లేస్మెంట్ లేకుండా నేనైతే సింపుల్ ప్రాసెస్లో చేశాను. అదైతే మా కింద ప్లే బటన్లో వీడియో పెడుతున్నాను. పిన్ టు పిన్ ఎలా ఓపెన్ చేయాలి, ఎలా చేయాలన్నదే. వీడియో నచ్చితే లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. అలాగే ఇన్స్టాలో చూస్తుంటే మీరు మన ఛానల్ నేమ్ అయితే బయోలో ఇచ్చాను, డైరెక్ట్ లింక్ ద్వారా వచ్చేసి చూడొచ్చు. వీడియో నచ్చితే లైక్ చేయండి మర్చిపోకండి.